เกิดอีหยังขึ้นกับการแสดงของอาอายบนเวทีในค่ำคืนที่ผ่านมานี้ อยู่บ่อยู่ออกมาโพสต์ขอโทษ FC แฟนคลับกันอยู่ในแอปส่วนตัว สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อตอนเช้ามื้อนี้ เป็นเรื่องราวที่บ่ค่อยดีปานใดสำหรับตัวน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค ปกติแล้วเฮาก็จะได้เห็นอาอายมีสีหน้าท่าทางยิ้มแย้มแจ่มใส การแสดงบ่ค่อยมีปัญหาพอปานใด แต่ว่ากะดนๆ จะเห็นมีเทื่อหนึ่งท่านผู้ชมเนาะ ดนๆ นานๆ จะมีครั้งหนึ่งที่น้องจะออกมาโพสต์แบบนี้ แต่ความจริงแล้วนะ มันคงจะเป็นเรื่องบ่หนักหนาสาหัส คันถ้ากรณีว่าผิดพลาดอีหลี บ่ดีอีหลี FC แฟนคลับอยู่ทางด้านหน้าเวทีหากจะออกมาเคลื่อนไหวดอกเนาะ อันนี้ผู้ชมอยู่ทางด้านหน้าเวทีบ่มีผู้ใดเว้า แต่ว่าโตศิลปินผู้ที่มีความรับผิดชอบสูงคือกับอาอาย บ่จำเป็นต้องให้ไผเว้า บ่จำเป็นต้องให้ไผเตือน ถ้ารู้สึกว่าตัวเองเนาะผิดพลาด ตนเองเฮ็ดบ่ได้ดี ก็จะออกมาเคลื่อนไหวขอโทษ FC เอาไว้ก่อน มันจึงจะเป็นการดีเนาะ แล้วเรื่องราวมันผิดพลาดประการใด เป็นแนวใด เดี๋ยวข้อยจะอ่านสู่ฟังเด้อ เมื่อ 6 ชั่วโมง อาอายออกมาโพสต์ว่า ผิดพลาดประการใด หนูก็ต้องกราบขอโทษขออภัยด้วยนะคะ หนูจะนำไปปรับปรุงและพัฒนาให้ดียิ่งขึ้นค่ะ อันนี้คือตัวอาอายออกมาโพสต์ ข้อยก็พยายามไปซอกหาข้อมูลเบิ่งวิดีโอมื้อวานนี่ ก็คือว่าดีอยู่นะท่านผู้ชม คนเข้ามานี่เป็นหมื่นพุ้นละ ซ้ำบ่หนำเจ้าภาพมาขอเพลงหลานย่างามบ่ ซึ่งเป็นเพลงประจำตัวของอาอาย สกุลนพร หลานย่างามบ่ ก็ให้ความสนใจ มีฮอดทะเลดงทะเลดาว มันคึกคัก คนเข้ามาเรือนหมื่น คับคาหนาแน่นขนาดนี้ แล้วเป็นหยังอยู่ๆ อาอายออกมาโพสต์ขอโทษ พร้อมที่จะไปปรับปรุงได้จั่งใด ท่านผู้ชม หลายคนสงสัยบ่ หลายคนสงสัยบ่ ข้อยก็สงสัยคือกันนั่นล่ะ ว่ามันเกิดอีหยังขึ้นกับอาอายแท้บ่เนี่ย ทุกคนเอ้ย กำลังไปซอกหาข้อมูลก่อนเนาะ ซอกหาข้อมูล มันอาจจะมีอีหยังพ้นเด่นให้พวกเฮาฮู้เพิ่มเติมก็แล้วกันเนาะ ตามที่ข้อยไปซอกมาเบิ่งแล้วท่านผู้ชม ไปเบิ่งอยู่ในคอมเมนต์ คือไมค์มีปัญหาท่านผู้ชม ไมค์มีปัญหาเด้อ ปกติแล้วนะ คันเป็นวงใหญ่ๆ วงอื่นนี่ จะให้ศิลปินโตชูวง โตเด่นดาวดังในวงเป็นผู้มาซาวด์เช็คเนาะ เพราะว่าคนอื่นนี่ผิดพลาดได้ บ่เป็นหยัง แต่ถ้านางเอกประจำวง ถ้าโตชูวงเนาะ ไมค์ผิดพลาด หรือว่าลืมเนื้อฮ้อง มันเป็นเรื่องใหญ่สำหรับวงหมอลำเด้ มันเป็นเรื่องใหญ่เลย บางคนว่า โอ้ย สิเป็นหยังเด้ แต่ว่ากับโตชูวงแล้ว โตนางเอกประจำวงแล้ว คันถ้าว่าผิดพลาดแบบซั้น มันบ่ได้เกิดความผิดพลาดอยู่ในโตศิลปิน บ่ได้เกิดข้อผิดพลาดอยู่ในน้ำเสียง เสียงฮ้อง ผิดพลาดอยู่กับเครื่องอิเล็กทรอนิกส์ ผิดพลาดเพราะไมค์ แต่เนาะ แต่มันกะรวมไปถึงศิลปินนั่นแหละ ถ้าคนบ่เข้าใจก็จะไปโทษศิลปิน การที่อาอายออกมาโพสต์เคลื่อนไหว ขอโทษแฟนคลับเรือนหมื่นแบบนี้ เป็นสิ่งที่ถูกต้อง เป็นสิ่งที่ควรเฮ็ด 100 เปอร์เซ็นต์ นางนี่เป็นคนที่ไหวพริบดีเนาะ เดี๋ยวไปอ่านความคิดความเห็นกันแล้วกันเด้อ ว่ามันเป็นเพราะไมค์อีหลีบ่ ทีแรกข้อยก็คิดว่าอาอายจำเนื้อฮ้องบ่ได้ เพราะเพลงเก่าบ่ได้ฮ้องโดนแล้วเนาะ หรือว่าเกิดปัญหาอิหยังขึ้น ข้อยก็คิดไปต่างๆ นานา จนว่ามาไล่เบิ่งคอมเมนต์ โอ้ จึงฮู้ข่าวว่าเป็นเพราะสิ่งนี้ เดี๋ยวจะอ่านสู่ฟังเนาะ คอมเมนต์แรก จากพ่อบีบอสบอก กำลังใจครับลูก การทำงานย่อมมีความผิดพลาด ค่อยๆ ปรับปรุงพัฒนาคนเก่ง คนต่อมาคอมเมนต์บอกว่า ไมค์ฮ้องบ่ค่อยดีเท่าใด ต้องเช็คไมค์ก่อนขึ้นนะ บ่ได้เป็นกับหนูฮ้อง อันนี้ค่อยเข้าใจเพราะนี่ละ ผู้ต่อมาบอกว่าการทำงานย่อมเกิดการผิดพลาดได้ ครูอ้อยเป็นกำลังใจให้เด้อ ผู้นี้มาคอมเมนต์ว่า คนเก่งผิดพลาดกันได้ บ่เป็นอีหยังลูก หนูเก่งอยู่แล้ว สู้ๆ นะจ๊ะ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่าหนูเก่งที่สุดแล้ว กำลังใจเด้อ ว่าซั่น บ่เป็นหยังค่ะลูก ว่าซั่น น้อยเดียว การทำงานย่อมมีผิดพลาด กำลังใจเด้อ ว่าซั่น ผู้ต่อมาก็บอกว่า ไม่เป็นไรนะ คนเก่ง คนที่ผิดพลาดคือคนที่ไม่ลงมือ มันหยังวะ คนที่ไม่ผิดพลาดคือคนที่ไม่เคยลงมือกระทำอะไรเลย หนูเก่งที่สุดแล้วค่ะ ลูกสู้ๆ ว่าซั่นเด้ คนทำงานต้องมีคำว่าผิดพลาด ถูกต้อง ผิดที่ไมค์ลูก สิ่งใดดีให้เพิ่มหลายขึ้น สิ่งใดบ่ดีก็ให้ตัดมันออกไป หนูน่าฮักที่สุด ออกมาขอโทษ ทุกคนรักนะคะ ลูกสาวอาอาย นี่คืออาอายเป็นแบบอย่างที่ดี ฮู้จักออกมาขอโทษ ทำดีมากค่ะ รักหนูนะคะ คนดี อันนี้คือส่วนหนึ่ง คำคิดคำเห็นเป็นร้อยๆ อ่านบ่หวัดอ่านบ่ไหว ท่านผู้ชมจับใจความได้ว่า ไมค์มีข้อผิดพลาดที่ไมค์ แต่ตัวอาอายได้ออกมาเคลื่อนไหว ขอโทษ FC แฟนคลับ ถึงว่าผิดพลาดที่ไมค์ ไมค์ตัวนั้นเป็นของอาอายใช้ คันถ้าอาอายเช็คซาวด์ก่อน ให้คนอื่นตรวจสอบก่อนขึ้น มันก็คงจะบ่ผิดพลาด ความหมายเป็นจั่งซั่นหั้นนะท่านผู้ชม แต่ยังดีที่ไหวพริบดี FC แฟนคลับบ่ติดใจเอาความหยัง มีแต่ย้องยอสรรเสริญ พร้อมกับให้กำลังใจอาอายจนเต็มคอมเมนต์เลยท่านผู้ชม FC แฟนคลับ อันนี้คือการเคลื่อนไหวคอนเสิร์ตล่าสุดของเสียงวิหคนกพงศกรเนาะ เกิดปัญหาขึ้นกับไมค์อาอาย เฮาก็จักกระจ่างแจ้งแล้วบาดนี้อะ เห็นที่น้องโพสต์หลายคนก็ยังบ่เข้าใจ ก็ฝากเอาไว้เพียงส่ำนี้ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ พ้อกันใหม่ในคลิปหน้า ขอลาท่านผู้ชมไปเพียงส่ำนี้ก็แล้วกัน สบายดี